ওয়াজ গরি দে 42 বছর। গলত তর্জমা গইজ্জি, অপব্যাখ্যা দি, এডিল্যা হইন্যা থাকিলি মাঠত আইয়ো। আঁই এক্কা চেহারা মোবারক চাই। সুন্নি আলেম অলে অপব্যাখ্যা ন দে। মুন্নি যিউন, ইউনে কোরআন শরীফত্তুন আয়াত ফরে, মানি গরে দে আরেক দেশত্তুন। بسم الله الرحمن الرحيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. হদুগুন মানুষ, من الناس, হদুগুন মানুষ আল্লাহর হাছে যাইয়েরে ফরিয়াদ গরেদ্দে, আল্লাহ, এক্কান দলা মছ অইয়্যি বেক্কুন। আল্লাহ, আঁরা অনর উঅরে ইমান আন্নি। آمنا بالله, আঁরা অনর উঅরে ইমান আন্নি। وباليوم الآخر, আঁরা আখেরাতর উঅরে ইমান আন্নি। আল্লাহ ইতারারে কি জোয়াব দিয়ে হইতেন না? وما هم بمؤمنين। তোরা কেয়া ইমানদার ন, বেগ্গুন বেইমান, বেগ্গুন বেইমান। কিরে বাবা, আল্লাহর উঅরে ইমান আনিলাম, আখেরাতর উঅরে ইমান আনিলাম, তও বেইমান কা হর? তইলে বুঝা যার দে তারার ইমান আননি শুদ্ধ ন অয়। তারার ইমান আননি কি ন অয়? শুদ্ধ ন অয়। শুদ্ধ অইলে কি এডিল্যা হইতো না? শুদ্ধ ন অইলে কি? তারা আল্লাহরেও বাদ ন দে, আখেরাতরেও বাদ ন দে। মাঝদি গরি বাদ দিয়ে দে নবীরে। হারে বাদ দিয়ে দে? তে নবীরে বাদ দিলে বেগ্গুন বেইমান। নবীরে বাদ দিলে বেগ্গুন বেইমান। খেয়াল গরো, আঁই কি হইর? ইয়ান কোরআন শরীফর আয়াত। ইনরে গলত তর্জমা গইজ্জি, অপব্যাখ্যা দি, এডিল্যা হইন্যা থাকিলি মাঠত আইয়ো। আঁই এক্কা চেহারা মোবারক চাই। সুন্নি আলেম অলে অপব্যাখ্যা ন দে। মুন্নি যিউন, ইউনে কোরআন শরীফত্তুন আয়াত ফরে, মানি গরে দে আরেক দেশত্তুন। ঠিক না বেঠিক? আঁরা এডিল্যা ন গরি দে, ওয়াজ গরি দে 42 বছর। আর কেয়া টিকি থাই ন ফারে। যিনে কোরআন শরীফরে লই সদর বদর গইজ্জে, হাদিস শরীফরে সদর বদর গইজ্জে, ইন মাঠত টিকি থাই ন ফারে। আইয়ুন কি হইর? তইলে আল্লাহ বেইমান হইয়ে দে হারে? যারা নবীরে বাদ দিয়ে দে। নবীরে কি দিয়ে দে? তে না বলে হুজুর, কলমার মাঝে তো নবীরে বাদ ন দে। কলমা তো আঁরা যেডিল্যা গরি ফরি, ইয়াত্তুন ওয়াবি অলে আরো খরা গরি শুদ্ধ গরি ফরে। ফরে না ন ফরে? তুই বাদ দিল কুন্দি? হ্যাঁ, আইয়ো, বাদ দিল কুন্দি? কেউ যে খেয়াল করছো? বাদ দিল কুন্দি? এই হইয়ে বেলা। ইমানর ডেফিনিশন তিনগান। এক্কান অইয়ে দে, অনর জবানে স্বীকৃতি দিবেন দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইয়ান অইয়ে দে কি? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অর্থাৎ আল্লাহ ছাড়া অইন্য হনো মাবুদ নাই। আর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত। হদিয়া না, অনর জবানে স্বীকৃতি দিয়ন। হদিয়া ইমানর তিন ভাগর এক ভাগ অনে অ্যাডভান্স অইয়ন। ইমানর তিন ভাগর এক ভাগ অনে কি অইয়ন? অ্যাডভান্স অইয়ন। আরেক্কান আছে, ইয়ান কি? হদে তসদিক বিল জানান। জবানে হই দি, ইয়ানর আরবিত হদে ইকরার বিল লিসান। জবানে স্বীকৃতি দিলাম। এলা নবী এবারে কলবর ভিতরে জাগা দিলাম। হডিক্কা জাগা? নবী এবারে আল্লাহ যেতিক্কিন আধ্যাত্মিক ক্ষমতা, যেতিক্কিন মুজেজা, যেতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়েরে জমিনত ফাটাইয়ে, বেক্কিনরে বিশ্বাস গরনর নাম অইয়ে দে তসদিক বিল জানান। অর্থাৎ কলবর ভিতরে আঁই নবীরে জাগা দিলাম, আঁই নবীরে বিশ্বাস গইল্লাম। কে হইলে? যেন আঁরা হইদ্দি, রসুল এবে নূর। অনরা হইতে লাইগ্গন দে এবে নূর কেন অইবো? নূর অইলে এবে তো রক্ত খাবে যে ওহদর মাঠত। ইনি গায়ে ওয়াবিরে হইদ্দে ন। ওয়াবি, জামাতি, রাফেজি, খারেজি, যেত্তা ফেরকায়ে বাতিল আছে, বেগ্গুনরে হইদ্দে। ইতারা বেগ্গুনে মিলিয়েরে টিয়া উগ্গো, এনে হোয়া, হোয়া, হোয়া হইতে এই ফোঁদা এক্কান। খেয়াল গইজ্জো? আঁরা হইদ্দে রসুল নূর। আর ইবা হদ্দে নবী যদি নূর অয়, তে রক্ত কা ফইল্লো? এহন অনে তো আশ্চর্য অই যাইবা গই। ইয়ানর জোয়াব দিবাল্লাই মৌলভী ন লাইবো না? আচ্ছা, আইয়ো। কি দেখি? মানুষ আর গর উডিবো ন বো, আরে ইলিশ ফাইলি। অনরা জানন তো বয়ানি সাব আইবো, তো এত্তুর এক্কান প্যান্ডেল গরে দে না। আইয়ো কি আইয়ো, আরেক্কান আইয়ো সাব আজান, আরেক্কান হদ্দুর আইয়ো তো বা, আরেক্কান আইয়ুন তো, আরেক্কান হদ্দুর আইয়ুন, আরেক্কান হদ্দুর আইয়ুন, আইয়ো মেহেরবানি গরন, মেহেরবানি গরন, এক্কান মেহেরবানি গরন না। ঘন গরি বইয়ো বাজি, অসুবিধা নাই। শীতকাইল্যা বইয়ন যায় বাজান, শীতকালে বইয়ন, এক্কান আইয়ুন স্যার, মেহেরবানি গরন, এক্কান মেহেরবানি গরন। হ্যাঁ, আইয়ুন, আইয়ুন। লরি সরি বইয়ুন। হরকতে বরকত, হরকতে বরকত। হ্যাঁ। এক্কান দুরূদ শরীফ ফরন, সালাতুন ইয়া। এই ওয়াবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, যেদুক্কুন ফেরকায়ে বাতিলা আছে, ইতারা হদ্দে না সশরীরে ন যায়, ঘুমত গেইয়ে দে, স্বপ্নত, স্বপ্নত। তাইলে ইতারার আকিদা শুদ্ধ আছে না? আচ্ছা। আচ্ছা, রসুল মেরাজ গেইয়ে যে না আল্লায় নিয়ে দে? তা আল্লাত্তে নিবার ক্ষমতা নাই? তো ইউন তো নবী ন মানর, ন মানর, খোদারেও ন মানর। আঁর অনরার আকিদা, রসুল কবরে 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 যায়। যায় না ন যায়? ইতারা হদ্দে ন যায়। কি যায় দে? হদ্দে উগ্গা ফটো যায় দে, ফটো। শরীর কেনে যাইবো? হদ্দে অসুবিধা কি যাইলে? হদ্দে কিয়া? তোঁয়ারা নবী গলাইবাল্লাই উগ্গা ফট এইজ্জো না ফট? আচ্ছা, আইয়ো। হদ্দে অয় ভালা হতা, ফট এরিলে নবী গলিত ফারে। তো মুনকার নকির ফেরেস্তা দুয়া গইল্যে না, হদ্দে গইল্যে। তো ইনল্লাই ফট দুয়া দিলে না? আর ন মাতে। হদ্দে ইনত্তু ফট লাইগতো ন, কিয়া? হদ্দে ইন নূর। ও আঁর নবী কি? হদ্দে মেডি। ইতাত্তে ইমান আছে না? ইমানদার, আগে ইমানদার অইবো। ও হতা ন। ও, আঁরার আকিদা অইয়ে যে রসুল অদৃশ্য জ্ঞানর মালিক, অর্থাৎ এলমে গায়েবর মালিক। নবীয়ে মদিনা শরীফত বই পৃথিবীর খবর রাখে। ইতারা হদ্দে না, গায়েব জানে তো খোদা, নবী জানিলে শিরিক অইবো। তে ইয়া নবীরে বিশ্বাস গরিত ফাইজ্জে না? তে এতিক্কিন হতা যে হইলাম, তইলে কলমা ফরাইলে ইমানদার নয়, নবীরে বিশ্বাস গইল্লে ইমানদার অয় দে। কারণ ইমান অর্থ বিশ্বাস, ইমান অর্থ কি রে বা? বিশ্বাস। তইলে ইয়া কলমা ফরিয়ে অনরে বুঝ দি ফেলাইয়ে, কিন্তু বিশ্বাস ন গরে, ন গরে। তইলে এই যারা নবীরে বিশ্বাস গইজ্জে, কলমা ফইজ্জে, নবীরে বিশ্বাস গইজ্জে, হদ্দে ইবা ইমানদার অই গেইয়ে। সুবহানাল্লাহ। ইবা কি অই গেইয়ে? হদ্দে হ্যাঁ, ফরিফুর্ণ ইমানদার ন অয় আইজো। আরেক্কান আছে। ফরিফুর্ণ বিল আরকান আছে, ইয়ান কি? হদ্দে ইয়ান অইলদে আমলে বিল আরকান। হদ্দে আজান দিলে নমাজ ফরো। না, আজান দিলে, অইছে আর নমাজর ইতারা ভালা ন বাসে, ভালা। আজান দিলে, চান উলিলে রোজা রাখো, চান উলিলে রোজা রাখো। টিয়া ফইসা তাইলে হজ গরো। জকাত দিবার মতো মালিকে নেসাব অইলে জকাত দিও। তইলে এই যে আমালে ফরায়েজ, যারা নমাজ ফরে, রোজা রাখে, জকাত দে, হজ গরে, ভালা হাম গরে, হদ্দে ইন অইলদে আমল, ইন অইলদে কি? হার আমল? ইমানদারর আমল, ইমানদারর আমল। ফইল্যা ইমান, ফইল্যা, তারফরে আমল। এতাল্লাই হদ্দে ইমান আমল ঠিক গরো গই। ইমান আমল ঠিক গরো গই, ইমান আগদি, আমল ফরদি। তইলে ইমান আর আমল দুনুয়ান যদি 16 আনা ফা যায়, হদ্দে ইবা অইলদে মোমেনে কামেল, ফরিফুর্ণ ইমানদার। বড় গরি হও সুবহানাল্লাহ। ইবা অইলদে ফরিফুর্ণ ইমানদার। খেয়াল গইজ্জো? আচ্ছা, আর উগ্গা মাইনষত্তে ইমান আছে, আমল নাই। ইবা নবীরে বিশ্বাস গরে, নবীর নামর চুমা খায়, নবীর বিরুদ্ধে কেউ হইলে গদা লই থিয়াই যায়, এনগরি নবীরে ভালোবাসে, নবীর সমস্ত আধ্যাত্মিক ক্ষমতারে বিশ্বাস গরে। হদে ইবা ইমানদার। কিন্তু ইবা আজান দিলে নোয়াজ ন ফরে, আজান দিলে চান উলিলে রোজা ন রাখে, হজ ন গরে, জকাত ন দে। হদে ইবা কি অইবো? হদে হ্যাঁ, ইবা মোমেনে ফাসেক। ইবা মোমেনে, ইন শরীয়ত, খেয়াল গইজ্জো, ইন মিডিয়ার মাঝে যারগই গোটা পৃথিবীত। ইবা মোমেনে ফাসেক। মানে ইবা যেন এনে তো নমাজ তরক গইল্লে ইবা ফাসেক। হাদিস শরীফত হদ্দে, من ترك صلاة متعمدا, হনকিয়া ইচ্ছা গরি নমাজ ফইল্লে, নমাজ তরক গইল্লে, فقد كفر। হদে ইবা কুফরি গইল্লো। তে কিন্তু বাইনে সতর লিখি দিয়ে দে, মেশকাত শরীফর দুনো শুরুর মাঝখান দি গুরা গরি লিখি দে, أي فسق। হদে কাফের অইতো ন, ফাসেক অইবো দে, ফাসেক। হ্যাঁ, ফাসেক। মোমেনে ফাসেক। তইলে আইজো ফইজ্জন্ত ইমানদারর ভিতরে 42টির নাম আছে। নমাজ ন ফইল্লেও, রোজা ন রাখিলেও, হজ ন গইল্লেও, জকাত ন দিলেও ইমান যাইতো ন। কিন্তু ইবা মোমেনে ফাসেক। ইবা মোমেনে। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.